জাপানি, বালা আছো নি? লন্ডন ঠান্ডা না গরম দের? ইয়া, ঠান্ডা দিনে আমার ইনো গরমে জানো না আফা, আমার অবস্থা শেষ অই যার। প্লিজ আফা, আমার লাগি এগু লন্ডনি বয়ফ্রেন্ড তুকাইবায়নি। আমি লন্ডন যাইতাম, আমার ফ্রেন্ড অকল বিয়া কইরা লন্ডন যারগি। Shinafanu, you know, I'm learning English, like, ESOL class নিরাম। তা জরিনা, তুই লন্ডনি বেটা বিয়া করতে, আর তোর অ্যাকসেন্টও কিতা অইছে? তুই ইলা ইংলিশ অ্যাকসেন্টে মাতরে কেনে? ইলা ইংলিশ অ্যাকসেন্টে মাতলে মাইনষে লইয়া আসবো। আর আছে আমার গেছে লন্ডনি বেটা এগু ডিভোর্সি, বিয়া করতে রাজি নি তুই? ডিভোর্সি না 10,000 থাকউক আফা, আমারে লন্ডন নিলে অইছে। বেটায় আমারে দেখলেও পাগল অই যাবো, বুঝছো নি? বেটা, আমার নাম্বার জলদি দিও, বুঝছো নি? লন্ডনো ভাইসাবর গেছে, আমি লন্ডন যাইতাম। ভাই, হুনছি ভাই, তুমার ব্রেকআপ অই গেছে। তে চিন্তা করিও না ভাই, ইটা ঠিক অই যিবো। তে লাস্ট তাইর লগে কিতা মাত অইছিল তুমার? তাই আমারে লাস্ট মেসেজ দিছিল, আমিও ফুয়া। আসল, তুমি আমারে কতখান লাভ করো? কতখান লাভ করো? 5 থাকি 20 লাভ করে তুমারে। হাছা নি? হাছা। এরে। কিতা? চিন্তা কররাম দুবাই যাইতাম। হাছা? তে আমি আমার সোনা অন থাকি লইতাম পারমু। দুবাই না, সিঙ্গাপুর। ও মাই গশ, আরো বালা। Singapore duty free থাকি আমার সব মেকআপ লইতাম পারমু। সবটা ক্যান্সেল। আমি জাহান্নামো যাইতাম এখন। জানো নি, আল্লায় আসলে আমারে সবতা দিলাইছইন। তুমি তুমার খেয়াল রাখিও। একটা গান হুনাও। গান হুনাইতাম নি? ওই। আচ্ছা তে। ওরে যার জন্য করবায় চুরি তোমায় চুর বানাইবে, মানুষ এমনও আছে, কইলজা ভুনা কইরাও দিলে কইব লবণ কম অইছে। তোমার কণ্ঠ তো যে সুন্দর। হাছা নি? বাজারো ভিক্ষা করো না কেনে? দেখো, দুনিয়ায় কত আগে গেছে, চান্দর দেশো মানুষ কিন্তু গেছইন গিয়া। কিন্তু আমরার বাংলাদেশর মানুষ এখন পর্যন্ত ফুয়া কও আর ফুড়ি কও পাইলাম না, দুই নম্বর প্রেম করের, ও প্রথম প্রেম এখন পর্যন্ত করের। হায় গজব, হায় গজব, আমরা কত পিছে আছি এখন। মাথার মাঝে অলা বেদনা করের বে, বুঝছত নি? ফাটাইলার, লাগের জিনজিনি আরম্ভ অই গেছে মাথার মাঝে, কিতা করতাম? হর বাই দিয়া, তোর মাথাত কিতার লাগি বেদনা করতো? তোর মাথাত চুল উল কুন্তা নাই, উডেন ফ্লোর মাথা একটা। তোর রে ভাই ট্রেইনো গাড়িত ইতাত উঠিয়ালে আগা, ফাদা, মাথার বেদনা, অতা আরম্ভ অই যায়। ও বেটা বাগনা, ইনো দেখি ফরর হেটার যে দাম বেটা। আইয়ো বেটা, টেস্কোত যাইগি, টেস্কোত গেলে আরো কম দামে পাইমু। এখন আর টেস্কোত কেগু যাইতো, ইতা 20-30 ফেনিয়ে কিতা আইতো যাইতো, অন্তনেউ লইলাও রে বা। ও বেটা বাগনা, 30 ফেনি কিতার লাগি বলান দিতাম হে? লইলাও অন্তনে, আর বেজাল করিও না, আত্তি যাইবার সময় দেখো না, আর ফিফড়া যাইবার সময় দেখিলাও। বাবাটার নাম আছিল মাঝার। আর আইডি কার্ডর নাম আইছে বাসজা। কি যাওয়াইয়া মামু, ই ফ্রুটর নাম অইলো ড্রাগন ফ্রুট। অত দাম কেনে বে ইটার মাঝে? একটার দাম 8 পাউন্ড। ই কিতা ইগু? ইগু নি কিতা বুঝলাম না। আমরার বউল নি বেটা, দেখো। ও বেটা, নিলা খাইয়া দেখবে নে কিতার বউল। আইজকাইল ভোটার আইডি কার্ডো অত বেশি নাম ভুল অর, কিতা কইতাম আপনারারে। ফুড়িটার নাম আছিল নাদিয়া রুবাইয়াত সজীব খান, আর ভোটার আইডি কার্ডো নাম আইছে নান রুটি দিয়া সবজি খান। লাম্পা একটা কিতা মামু, চিচিন্দা লাগের না নি, দেখো চাইন। ওই বেটা বাগনা, ইগু ইন্ডিয়ান চিচিন্দা, এর লাগি যে লাম্পা, বাঙালিটা বাট্টি থাকে। তে আর লাম্পাটা উয়া নিলাই। লেখাপড়া থাকি কষ্টকর আর কুন্তা অইতো পারে না। আছে বা। কিতা আছে? যেতা ফুরিন্তে চাইছলা ইন্টার পাস করিয়া লন্ডন যাইবা, বিয়া করিলিবা, ইতা ফুরিন্তে তো অটো পাস, অন তো বিয়াও অর না। ইগু ই কি জাতির পারফিউম বে? ইটা চিপ পারফিউম জারার, লইলাও। ও বেটি আইছে লইয়া, হরো, হরিয়া উবাও। একজনে আরকজনর কুলো উঠি যিরা লাগের, খালি চটা লাগা। হরো বা মামু। কুন্তা বুঝা যায় না। ও ভাই আও তে, ই পাকিস্তান গেলায় গি নি? ও ভাই আও রে বা চাচা। ও বেটা, লাইনো উবাইতে উবাইতে আগায় ধরিলিছে রে বাবা। যেদিন আমার জন্ম অইছিল, ওদিন ডাক্তারে আমারে পয়লা দেখিয়াউ কইছিল, ये कैसा मुझे पैदा हो गया? ওরে বড়াইকো সকল খাও, কুম্বালা ধরি খানি আয় না, খানি আয় না, ও আইছে খানি খাও। আর দা আর কুড়াল দি খাওয়া লাগে নি, আত দিউ খাইলাও রে বাবা, ইগু আমরার বাংলাদেশি রেস্টুরেন্ট। মামু তুমিও কুড়াল লইছো নি আতো? তুমি তো নরমালি আত দি খাও, এখন অনো আইয়া দেখাইরায় না নি কুড়াল দিয়া, ইতা ইংলিশ রেস্টুরেন্টো গেলে দেখাইও কুড়াল দি খাওয়া। ও দেখ ভাই, এক বান পাতার বিড়ির দাম কত? আমি কি এখানে পাতার বিড়ির দোকান খুলে বসেছি? আপনারা দেখতে পারছো না, এটা KFC, Kentucky fried chicken. এখানে শুধু খাবার জিনিস পাওয়া যায়, এইসব পাতার বিড়ি এখানে পাওয়া যায় না। আর ইউকেতে পাতার বিড়ি পাওয়া যায় কি না যায়, তা আমার জানা নেই। এখানে শুধু অন্য ধরনের একটা পাতা পাওয়া যায়, এক ব্যাগ পাতার দাম 20 পাউন্ড। ঠিক আছে ভাই, happy? Thank you very much. এরে। কও। কও চাইন কুনটা বালা? One sided love ও যেতো দুইজন ইচ আদারে লাভ করইন? One sided love বালা বেশি। কেনে? দুইজন দুইজনরে বালা পাইলে বাদে বিয়া অই যায়। Thank you Rasel ভাই for your nice comment. আপনে কইছইন দূর দূর হালা। ভাই, আমি আপনার হালা তো অইতাম না, আর আমার ই নামে কুনু দুলাভাইও নাই, বুঝছইন নি? আর আপনে কইছইন যে ফ্রেশি, আইজ 20-22 বছর অই যার ই দেশো, বুঝছইন নি? এখনো আপনে আমারে দেখতা পাররা তো ফ্রেশ, নাইস, সবতা ফ্রেশ লুক রইছে ভাই। এখনো আমার জঙ্গার টঙ্গার কুনতাও পড়ছে না। Thank you very much যে আপনে কইছইন ফ্রেশি, স্টিল যে আমি ফ্রেশি রইতাম পারছি, আমি নিজরে খুব থ্যাঙ্কফুল মনে কররাম, বুঝছইন নি? এখনো fit, fresh, freshy তো একটাও কয় না নি ভাই। আর আমরার রেস্টুরেন্টো আমরার সবেউ কাম করছইন, আমরার আগর যে জেনারেশন আছইন, যারাও মানে থরকা আইজ বাংলাদেশো কও, ও দেশো কও, সব মাল্টি মিলিয়নার অইয়া বই থাকছে, সবে রেস্টুরেন্টো কাম করিয়া, বুঝছইন নি? আর আমরা কুনু কামরে ছোট করি দেখি না। আর আমিও সব সময় রেস্টুরেন্টো কাম করছি আগে, বর্তমানে এখন আমি কাম কররাম কেএফসিতে অ্যাসিস্ট্যান্ট ম্যানেজার হিসাবে। আপনে যে ভিডিওত কমেন্ট করছইন, একটা কিন্তু কেএফসির ভিডিও। আর পার্ট টাইম 2 দিন কাম করি অক্সফোর্ড ইউনিভার্সিটি হসপিটালো as a chef, doctor অকলর শেফ, বুঝছইন নি? এখনো ফ্রেশই রইছি, দেখছইন নি ভাই? Thank you. বাইগনর কেজি কত? ভাই, বাইগনর কেজি করি ইনো বেচেন না। ইনো একটা বাইগনর দাম 1 পাউন্ড, বুঝরা তো? দেখরাম ইনো দুই জাতির বাইগইন আছে, বুঝছইন নি? বড় যেকটা আমার আতো, ইকটা অইলো গি তাল বাইগইন। আর লাম্বা যেকটা, ইকটারে আমরা কই লতা বাইগইন, কেউ কেউ কয় স্কুলি বাইগইন, বুঝছো নি ভাই? ইউকেত 1 পাউন্ড করি চলের লতা বাইগইন আর তাল বাইগইন। Thank you brother. কি আর বলবো ভাইয়া, আপনি যে মানে কি যে বলেন না এগুলা। 34টা মাত্র, আমার দাঁত হচ্ছে টোটাল 64টা। এই যে দেখুন, এই যে আঁকা বাঁকাগুলো দেখতে পাচ্ছেন, সবগুলো যদি সুন্দরভাবে কাউন্ট করি, মিনিমাম 64টা তো হবেই, এর কম একটাও হবে না। ও মাই, ভাবির গাছো দেখি লেম্বু ধরিলিছে গো, একটা, দুইটা, তিনটা, চাইরটা, চাইরটা লেম্বু ধরিলিছে, তে তো লেম্বুর শরবত খাওয়ানি লাগবো গো। গান একটা আছে নানি, শরবত না খাওয়াইলে ভাবি আমি করমু গুসা, ভাবি আমি করমু গুসা। আমিও দিমুনে আমার জারো ধরছে লাম্বা শশা, ভাবি ধরছে লাম্বা শশা। শশা দিয়া সালাদ খাইবায় বানাইয়া ভাবি।